낙지하셨으면 드라이기를 이용해서 물감을 완전히 말려주세요. 말려주신 다음에 몸통을 준비했습니다. 이렇게 원피스를 만들 건데요. 위에 토끼 도안과 밑에 치마 도안을 따로 토끼 도안 먼저 재단을 겉감과 겉감이 만나게 겹쳐놓으신 다음에 위에다 토끼 도안대로 그리신 다음에 밑에 있는 부분만 반들하지 않고요. 양쪽 옆을 모두 다 반들해줍니다. 모두 다 반들하셔서 두 개를 만들어 놓으시고요. 뒤집어주세요. 곡선 부분은 가위집을 두신 다음에 모두 뒤집어서 두 개를 완성해줍니다. 그래서 두 개를 이렇게 두 개를 다 완성해주십시오. 완성하셨으면 두 개를 겹쳐 놓으시고요. 위에 어깨 부분은 반드시 하지 않고 양쪽 옆부분만 붙여줍니다. 공부리기해서 붙여주시고요. 반대쪽도 공부리기해서 붙여줍니다. 붙여주셔서 이렇게 모양을 만들어주세요. 원단을 가로 50cm, 세로 10cm 긴 천한 장을 준비하셔서 중앙을 막아주시고요. 막아주셔서 원통을 만드신 다음에 밑에 단을 시접 처리를 해주세요. 0.5mm 정도 집어넣으셔서 시접 처리를 예쁘게 모두 돌아가시면서 다 해주신 다음에 위에 있는 부분은 주름을 잡아서 위에 토끼 부분 사이즈만큼 주름을 만들어 놓습니다. 요 정도 사이즈를 주름을 뺑 돌아가시면서 잡아서 위에 토끼 사이즈 품만큼 주름을 잡아서 준비해 놓습니다. 준비해놓은 토끼랑 치마 주름을 다 잡으셨으면 토끼를 반대로 뒤집어서 어깨 부분이 안으로 들어가게끔 속으로 치마 속으로 넣어서 겉감과 겉감이 만나게끔 한 다음에 핀으로 중심을 고정을 하시고요. 내면을 먼저 핀으로 고정하신 다음에 올려있는 주름을 골고루 분포를 시켜주세요. 분포를 시켜주신 다음에 전체를 돌아가시면서 튼튼하게 박음질로 고정을 시켜주시면 됩니다. 튼튼하게 박음질로 고정을 시켜주신 다음에 뒤집으시면 어깨는 뚫려져 있고요. 이런 원피스가 완성이 됩니다. 아이가 머리가 크기 때문에 어깨는 옷을 입힌 다음에 어깨를 공구리기로 마감해주시면 원피스가 완성이에요. 도안은 겉감과 겉감이 만나게끔 겹쳐놓으시고요. 다시 도안을 반을 이용해서 반쪽을 그려주신 다음에 넘겨서 반대쪽도 반쪽을 그려주시고요. 바느질은 양쪽 옆하고 세타구니 바느질 해주셔서 가위바위보 곡선을 주시고요. 밑에 있는 단은 0.5mm 시접 부분을 집어넣으셔서 단처리를 전부 해주시면 됩니다. 양쪽 단처리 다 해주시고요. 위에 있는 부분도 시접을 안으로 집어넣으셔서 중앙에서부터 시작해서 홈질로 쭉 해서 연결해서 바느질을 해주세요. 바깥에서 이렇게 당길 수 있게. 뒤집어주시면 밑단 처리는 예쁘게 되어 있고요. 바지는 나중에 아이한테 입혔을 때 밖에서 묶을 수 있게끔 이렇게 실을 길게 잡아당겨주세요. 입힌 다음에 이렇게 묶어주시면 주름이 있습니다. 통질로 쭉 하셔야 돼요. 다공질로 하면 잡아 당기지 않기 때문에 원피스를 완성했습니다. 이제 아이에게 입혀볼게요. 먼저 바지를 입혀주신 다음에 끈을 잡아 당겨서 묶어주세요. 주름 잡아놓은 끈을 바짝 잡아서 묶어주세요. 원피스는 위에 어깨 부분을 이용해서 다리부터 넣어줍니다. 몸통이 굵기 때문에 솜을 눌러주면서 몸통을 빼주세요. 이렇게 입혀주신 다음에 어깨를 공구리기로 막아주시면 돼요. 양쪽을. 네, 눈을 그려줄게요. 눈은 적당히 눈 위치에다가 핀으로 먼저 뽑아두시고요. 조절을 해줍니다. 적당히. 멀리하고 싶으시면 멀리, 가까이 하고 싶으시면 가까이, 적당히 멀리 두고 보셔서 이 위치가 눈 위치라고 맞게 생각되시면 핀 자리를 뱅글뱅글 돌려서 표시하신 다음에 피그마 펜으로 그렸습니다. 핀으로 뱅글뱅글 돌려서 볼터치 펜을 이용해서 볼터치를 그렸습니다. 겉감과 겉감이 만나게 천을 겹쳐 놓으시고요. 리본 도안을 이용해서 도안을 그렸습니다. 모두 위에 뒤집을 창공만 살짝 남겨두신 다음에 도안선대로 그대로 꿰매서 뒤집었습니다.
위에 탄구멍은 공구르기로 막아주세요. 구멍을 막으셨으면 한번 질끈 묶어주세요. 중심 요도로 질끈 묶어서 리본을 완성해 줍니다. 적당한 위치에 글루건을 이용해서 붙여줍니다. 그리고 허전한 목에다가 긴 천을 잘라서 바느질을 굳이 하지 않으셔도 되고요. 두번 질끈 감아줍니다. 두번 감아서 자연스럽게 묶어주세요. 예쁜 아이가 완성이 되었어요. 이름은 봄이라고 지었어요. 예쁜 봄을 닮아서 봄이라고 지었답니다. 봄이 많이 이뻐해 주세요.